హాయ్ ఫ్రెండ్స్, ఐ యామ్ ఈశ్వర్. ఇవాళ ఏంటంటే మనం డ్రిల్లింగ్ మిషన్ కోసం తెలుసుకుందాం. డ్రిల్లింగ్ మిషన్ కోసం ఏంటంటే మనం గోళ్ళకు పెట్టే డ్రిల్లింగ్ మిషన్ అయితే కాదు. ఇది మన మొబైల్కి సంబంధించిన డ్రిల్లింగ్ మిషన్, మినీ డ్రిల్లింగ్ మిషన్. ఇది కంపెనీ ఏంటంటే కుక్కు, మోడల్ నెంబరు ICX6. ఇది మోడల్ నెంబరు. ఏంటి డ్రిల్లింగ్ మిషన్ అంటే, మన మొబైల్స్ మనం రిపేర్ చేస్తుంటాం కదా. మనం రిపేర్ చేసినప్పుడు పైన కంపెనీ సీల్ ఉంటుంది. ఇదిగో పైన సీల్ ఉంది కదా, మన మొబైల్ ఏంటంటే సీల్ ఉంటుంది. ఈ సీల్ సీల్ ఉంటుంది కదా. ఇది ఏంటంటే మన మొబైల్ సపోజ్ ఏమైనా రిపేర్కి వచ్చేటప్పుడు మనం మొబైల్ చెక్ చేయాలన్నా, సపోజ్ నెట్వర్క్ మనం సిగ్నల్ రాలేదనుకుంటే, మొబైల్లోని సిగ్నల్ రాలేదంటే మనం ఇందులో ప్లేట్స్ ఉంటాయి. ఈ ప్లేట్స్ సీల్ ఓపెన్ చేయాలి. అలాగే డెడ్ మొబైల్కైనా ఇన్కేస్ ఏ కంప్లైంట్కైనా మనం చెక్ చేయాలి. ఒక డిస్ప్లే కార్డులకి అయితే, కొన్ని కంప్లైంట్లకి అయితే మనం సీల్ ఓపెన్ చేయ అవసరం లేదు. మ్యాక్సిమం మదర్ బోర్డులో రిపేర్ ఏమైనా చేయాలంటే మనం ఈ పైన సీల్ ఓపెన్ చేస్తేనే మ్యాక్సిమం రిపేర్ చేయడానికి అవుతుంది. ఎందుకంటే దీని కింద మన సీల్ కింద ఏంటంటే ఐసీలు ఉంటాయి అండ్ కాంపోనెంట్స్ అన్నీ ఉంటాయి. సర్క్యూట్లో మనం చెక్ చేసుకుని ఏమైనా రిపేర్ చేయాలని, ఏం చేయాలన్నా ఫస్ట్ మనకి సీల్ ఓపెన్ చేయాలి. ఈ సీల్ ఓపెన్ అంటే మనం ఏంటంటే చాలా వరకు మనం టీజర్ ఉంటుంది కదా, టీజర్తో మనం చాలా వరకు కొన్ని మోడల్స్ ఉంటాయి. కొన్ని మోడల్స్ ఏంటంటే మన టీజర్తో ఇలాగా మనం లేపేసిన ఆటోమేటిక్గా వచ్చేస్తే, కొన్నిటికి సీల్ అయిపోయినా పైన సీల్ వేస్తాడు. పైన కొన్నిటికి ఏంటంటే ఇలాంటి ప్లేట్ ఉంటుంది. మన ప్లేట్ పైన పెట్టేసి ఉంటుంది. మనం ఇన్సైడ్ పెట్టి ఇలా పెట్టి ఉంటుంది, ఫిక్సెస్ ఉంటుంది. మనం ఏంటంటే ఈ ప్లేట్ని మనం రిమూవ్ చేస్తాం. రిమూవ్ చేసిన తర్వాత మనం చెక్ చేసుకోవచ్చు. ఇప్పుడు కూర్చుని కొన్ని మోడల్స్కి ఏంటంటే పైన సీల్ వేస్తుంది కంపెనీ సీల్, టోటల్ సీల్ వేస్తుంటే, ఆ సీల్ ఓపెన్ చేయాలంటే మనం ఏంటంటే టీజర్తోనే మ్యాక్సిమం చాలా వరకు ఓపెన్ చేస్తాం. కొన్ని మోడల్ లేటెస్ట్ మోడల్ ఏంటంటే, లేటెస్ట్ మోడల్ కాదు, కొన్ని మోడల్స్ ఏంటంటే సీల్ ఓపెన్ అవ్వదు. సీల్ ఓపెన్ చేసినప్పుడు మనం టీజర్తో ఇలా ప్రెస్ చేసి ఇలా తీసేటప్పుడు మనం ఏంటంటే ఇక్కడ కాంపోనెంట్స్కి ఏమైనా డ్యామేజ్ అవ్వచ్చు, ఐసీ ఏమైనా డ్యామేజ్ అవ్వచ్చు, ఇన్కేస్ డ్యామేజ్ అవ్వచ్చు. మనం చాలా వరకు మనం రిపేర్ ఏంటంటే మ్యాక్సిమం ఏంటంటే స్టాండ్ పెట్టేసి, స్టాండ్ మీద మ్యాక్సిమం బ్లోర్ హీట్ కొట్టేసి మనం ఇది ఓపెన్ చేస్తాం. చాలా వరకు తెలిసిందే, హీట్ ఓపెన్ చేస్తాం. కొన్ని మనం హీట్ అప్లై చేసినప్పుడు కొన్ని సందర్భాలు మొబైల్ కూడా డెడ్ అయిపోయే అవకాశం ఉంటుంది. ఒక మొబైల్ డెడ్ అయిపోయినా ప్రాబ్లం అంటే మన హీట్లో నుండి ఏ కంప్లీట్ ఏమైందో, పవర్ సెక్షన్ పోయిందో, లేకపోతే సిపి సెక్షన్ పోయిందో, లేకపోతే ఏఎంఎంసీ ఏమైనా డ్యామేజ్ అయ్యిందో, అసలు ఏమైందో మనకు తెలియదు. ఏమైనా కాంపోనెంట్ ఏమైనా డ్యామేజ్ అయ్యో అది కూడా తెలియదు. ఒకవేళ ఇన్కేస్ మనం హీట్ అప్లై చేయకుండా ట్వేజర్తో మనం ప్లేట్ మనం పైకి ప్రెస్ చేసి ఓపెన్ చేసాం అనుకోండి. ఓపెన్ చేసినప్పుడు ఇన్కేస్ ఒకవేళ కొన్ని సందర్భాల్లో డెడ్ అయిపోవచ్చు, లేకపోతే కింద ప్రింట్లు డ్యామేజ్ అవ్వచ్చు, ప్రింట్లు ఊడిపోవచ్చు. అప్పుడు ఏంటంటే మనం కొంచెం డిస్టర్బ్ అవుతాం. ఏంటిది మన మైండ్ కూడా మొత్తం డ్యామేజ్ అయిపోతుంది. ఏం చేసాం, అసలు ఏమైపోయింది, ఏంటో కష్టపడుతూ చాలా తల్లొప్పులు పడుతుంటాం. ఇదేంటంటే మనం ఇందులో ఏంటంటే ఈ ప్లేట్స్ ఉన్నాయి కదా, సపోజ్ ఏ సెక్షన్కి అసలు ప్లేట్స్ ఉంటాయి కదా, ఈ ప్లేట్స్ ఏంటంటే కొంత మనం డ్రిల్లింగ్తో ప్లేట్లు కట్ చేసేయచ్చు. ఇందులో ఈ ప్లేట్లు కట్ చేయొచ్చు. అది డ్రిల్లింగ్ మిషన్. ఈ డ్రిల్లింగ్ మిషన్ ఇది ఏంటంటే మ్యాక్సిమం ఏంటంటే చాలామందికి దీనికోసం తెలుసు. ఇది వీడియో ఏంటంటే కొత్తగా నేర్చుకున్న వాళ్ళు ఉంటారు కదా, కొత్తగా నేర్చుకున్న టెక్నీషియన్లు కొంచెం వాళ్ళకి తెలియదు. ఈ వీడియో రూపంలో దీనికోసం తెలుసుకుంటారని ఈ వీడియో చేయడం వల్ల వాళ్ళు తెలుసుకుంటారని కొంత నాలెడ్జ్ వస్తుందని. మన షాప్లో మన సాల్డరింగ్ పెట్టి ఎలాగో యూజ్, మన సాల్డరింగ్ పెట్టి లేకపోతే వర్క్ చేయలేం, అలాగే బ్లోర్ లేకపోతే మనం వర్క్ చేయలేం. కొన్ని టూల్స్ ఉంటాయి మనం వర్క్ చేయలేం. టూల్స్లో ఇది చాలా ఇంపార్టెంట్. ఎందుకంటే నేను యూజ్ చేశాను కాబట్టి మీకు కూడా ఏమైనా యూజ్ ఉంటుందని చెప్పడం అయింది. ఇందులో ఏంటంటే మనం ఎలా యూజ్ చేసాం, మోడల్ నెంబర్ ఆల్రెడీ చెప్పాను. కుక్కు ICX6 ఇది మోడల్ నెంబర్. ఇది ఏంటంటే మ్యాక్సిమం ఎలా మనం మామూలుగా ఏంటంటే ఇప్పుడు ఇలా వీడియో రూపంలో నేను మీకు ఇలా చెప్పేసాను అనుకోండి, మీకు కొంచెం కన్ఫ్యూజ్గా ఉంటుంది. కొత్తగా వీడియో చూసే వాళ్ళకి అయితే కొంచెం కన్ఫ్యూజ్గా ఉంటుంది. ఏంటి ఇలా చెప్పేస్తున్నాడు, ఏముంది మనకి ఏ డ్రిల్లింగ్ మిషన్ ఏంటి, అది కొంచెం కన్ఫ్యూజ్గా ఉంటుంది. ఇందులో ఏంటంటే కొంచెం వీడియో రూపంలో చూపిస్తాను. మ్యాక్సిమం నాకు తెలిసిన నాలెడ్జ్లో మీకు ఎక్స్ప్లెయిన్ చేస్తాను స్టెప్ బై స్టెప్. ఇందులో ఏంటంటే స్టెప్ బై స్టెప్ ఏంటంటే మన ఇందులోని ISP, ఇప్పుడు మనం ప్రోగ్రామింగ్ కొన్ని మొబైల్ FRP చేయాలన్నా, లాకర్ చేయాలన్నా, కొన్ని మోడల్స్కి ఏంటంటే మనం మ్యాక్సిమం ఏంటంటే మనకు తెలిసిన నాలెడ్జ్లోనే మన బై హ్యాండ్తో చేస్తాం. ఒకవేళ ఇన్కేస్ ఏంటంటే మనం ప్రోగ్రామింగ్ చేయాలన్నా అప్పుడు ఏంటంటే మనకి ఈ పాయింట్స్ ఉంటాయి కదా, ఆ పాయింట్స్ కూడా మనం డ్రిల్లింగ్ చేసుకోవచ్చు. మనం డ్రిల్లింగ్ చేసుకొని ఆ ట్రాక్స్ కూడా వేసుకోవచ్చు. ఇందులో ఇది కూడా చూపిస్తాను ఏ విధంగా. ఓకే, చూద్దాం ఫ్రెండ్స్. ఇది కుక్కు ICX6 మోడల్ నెంబర్. ఇది ఓపెన్ చేద్దాం.
ఇది సి కేబుల్, ఇది యూఎస్బి సి కేబుల్, ఇది మన ఛార్జింగ్ పెట్టుకుంది. ఇది బిట్స్, ఇది డ్రిల్లింగ్ బిట్స్. ఇది మోటార్ హెడ్, ఇది హై స్పీడ్ మోటార్ ఉంటుంది. పాలిష్ చేయడానికి ఇది బిట్స్, 7 బిట్స్ ఉంటాయి, టోటల్ 7 బిట్స్. ఫ్రెండ్స్, ఇది మనం ఏంటంటే ఈ పార్ట్లో సపోజ్ ఏమైనా ట్రాక్ వేయాలనుకోండి, మనం ఏంటంటే ఈ ప్లేట్ అంతా ఉంది కదా, ఈ ప్లేట్ అంతా మనం మామూలుగా అయితే బ్లోర్ కొట్టి మనం లేకపోతే తీవాల్సి వస్తుంది. ఒకవేళ ఇంకేజ్ దానివల్ల ఏంటంటే మొబైల్ ఏమైనా డెడ్ అయ్యే అవకాశం ఉంటుంది. అప్పుడు ఏంటంటే మనం ఈ పార్ట్ మాత్రం మనం ఇలా కట్ చేసుకుని ఈ విధంగా చేసుకోవచ్చు. డ్రిల్లింగ్తో చాలా ఈజీగా ఉంటుంది. ఇలా చేయడం వల్ల ఏంటంటే మ్యాక్స్ ఏంటంటే మన మొబైల్ కూడా డ్యామేజ్ అయ్యే అవకాశం ఉండదు. కొంచెం వర్క్ ఈజీగా ఉంటుంది, అంతే. ఇంత తప్ప ఇంకేం లేదు. మనం మామూలుగా అయితే మనం బ్లేడ్తో కట్ చేస్తాం. మనం అందులోని ఫుల్గా మనం బ్లేడ్తో కట్ చేసినప్పుడు కూడా కొంచెం సరిగ్గా రావాలంటే చాలా ఇబ్బంది పడుతుంటాం మనం. ఈ విధంగా మనం కట్ చేసుకోవచ్చు. అలాగే సపోజ్ చూడండి, ఈ పాయింట్లో మనం ట్రాక్ వేయాలంటే బ్లేడ్తో ఇలా మనం రఫ్ చేస్తుంటాం. ఈ పాయింట్లో మనం బ్లేడ్తో రఫ్ చేసినప్పుడు ఏంటంటే కొంచెం ఇబ్బందిగా ఉంటుంది. అదే డ్రిల్లింగ్ అనుకోండి, ఒక్కసారి ఆ పాయింట్ మనం ప్రెస్ చేసాం అనుకోండి, మొత్తం అంతా డ్రిల్లింగ్ అయిపోద్ది. అక్కడ చూడండి, అక్కడ కాపర్ ఉంటుంది కదా, మన బ్లాక్ది గమ్ ఒకటి రిమూవ్ అయిపోద్ది. మన ఈ పాయింట్లో కాపర్ వస్తుంది. మనం అక్కడ నుంచి ఏంటంటే మనం ఐఎస్పి ఏమైనా మనం ట్రాక్లు వేసుకోవాలనుకోండి, ఇలాగ ఈ విధంగా చేసుకోవచ్చు. మన బ్లాక్ గమ్ ఉంటుంది కదా, బ్లాక్ గమ్. అలాగే సపోజ్ ఐసీ ఒకవేళ సపోజ్ ఐసీ ఉంది, ఐసీ మీద మనం ఏంటంటే ఐఎస్పి ట్రాక్స్ చేయాలి. మనం ప్రోగ్రామ్ చేయాలంటే ఐఎస్పి మన ట్రాక్లు వేసుకుని చేయాలనుకుంటే ఈ విధంగా మనం ఇలా డ్రిల్లింగ్ చేసి మనం ఇక్కడ చూస్తున్నాం కదా, ఈ విధంగా మనం డ్రిల్లింగ్ చేసుకోవచ్చు. డ్రిల్లింగ్ చేసుకున్నాం అనుకోండి, మనం ఇలా చేసుకుని కొంచెం ఈజీగా ఉంటుంది, అంతే. అదే కానీ మనం ఐసీ రిమూవ్ చేసి మనం ప్రోగ్రామింగ్ చేసుకొని ఎంఎంఎస్సీని చాలా ఇబ్బంది పడాలి తర్వాత. దాని బదులు ఈ విధంగా ఇలా చేసుకుంటే చాలా ఈజీగా ఉంటుంది. ఇలా చేసుకోవచ్చు. ఇది చేసేటప్పుడు కొంచెం కేర్ఫుల్గా చేయాలి ఇది, ఎందుకంటే మనం హార్డ్గా ప్రెస్ చేసినా ఐసీ డ్యామేజ్ అయ్యే అవకాశం మాత్రం చాలా వరకు ఉంటుంది. చాలా కేర్గా తీసుకొని చేయాలి. ఐసీ మీద చేసేటప్పుడు అయితే మనం హార్డ్గా ఏమైనా ప్రెస్ చేసినా ఐసీ డ్యామేజ్ అవుతుంది, అండ్ బోర్డు కూడా మన డెడ్ అయిపోయే అవకాశం ఉంటుంది. ఇలా చేసుకున్నాం అనుకోండి, చాలా ఈజీగా ఉంటుంది మామూలుగా. మీకు చూడండి, ఇక్కడ పాయింట్ వస్తుంది చూసారా, లైట్గా అప్లై చేస్తే చాలు. ఎందుకంటే మనం ఒకసారి ప్రాక్టీస్ చేస్తే ఇదేం కాదు, ఆల్రెడీ చూసారు కదా, గోల్డ్ మెడల్ వస్తుంది. మనం ఏంటంటే కొన్నిటికి ఏంటంటే ఐఎస్పీలు ఏంటంటే మనకు బోర్డుకి ఇస్తాడు. బోర్డుకి ఇచ్చిన బదులు కొన్నిటికంటే ఐసీ మీద వేయాలంటే ఈ విధంగా లైట్గా మనం అప్లై చేసుకుంటాం. మనం బ్లేడ్తో రఫ్ చేసాం అనుకోండి, డ్యామేజ్ అయిపోతుంది చాలా వరకు. కొన్ని సందర్భాల్లో మనం ఈ విధంగా చేసుకున్నాం అనుకోండి, కొంచెం ఈజీగా ఉంటుంది. బ్లేడ్తో మనకి ఈ విధంగా సాల్వింగ్ చేసుకుంటే చాలా ఈజీగా ఉంటుంది. అలాగే సపోజ్ మనం ఏంటంటే సిమ్ ట్రేలు మనం ఒకవేళ సపోజ్ మనం సిమ్ ట్రే మార్చాలనుకుంటే, ఇందులోని సిమ్ ట్రే మార్చాలనుకుంటే మనం బ్లోర్ యూజ్ చేస్తాం. బ్లోర్ యూజ్ చేసినప్పుడు అంటే కొంచెం డ్యామేజ్ అయ్యే అవకాశం ఉంటుంది, అంటే కొంచెం హార్డ్గా ప్రెస్ చేయవలసి వస్తుంది. మనం ఏంటంటే ఈ పార్ట్లన్నీ మన ప్లేట్తో కట్ చేయాలంటే కొంచెం కొంచెం ఇబ్బందిగా ఉంటుంది, టైం టేకింగ్ పట్టేస్తుంది. ఇందులో ఏంటంటే మనం ఇలా కట్ చేసుకొని ఆటోమేటిక్గా మనకి నెక్స్ట్ ఈజీగా తీసుకునే వీలు ఉంటుంది. సపోజ్ మనకు కావాల్సిన పాయింట్లో మనం కట్ చేస్తాం అనుకోండి, తర్వాత ఏంటంటే ఈ సైడ్లు ఉన్నవన్నీ మనం ఈజీగా మనం సాల్డరింగ్ బిట్తోనే మనం రిమూవ్ చేసేవచ్చు, బ్లోర్ యూజ్ చేయకుండా. బ్లోర్ యూజ్ చేయడం అంటే సందర్భంలో వేరే కంప్లైంట్లు రావచ్చు. అందుచేతంటే ఈ విధంగా ఇలా చేసుకుంటే మ్యాక్సిమం ఈ మిషన్తో ఇలాగా చూడండి, ఇదేంటి ఐరన్ మనం కట్ చేయాలంటే చాలా హార్డ్గా ఉంటుంది అందులో, కానీ చాలా ఈజీగా అయిపోతుంది అందులో. చూసారా, ఇందులో ఏంటంటే మనం కొన్ని మొబైల్ ఏంటంటే
సెంటర్ కేస్ దగ్గర స్క్రూ పెట్టేస్తుంటాయి. మన రస్ట్ పెట్టేసి వాటర్లో ఏమైనా డ్యామేజ్ అయిపోయి రస్ట్ పట్టేస్తుంటాయి. రస్ట్ పట్టేసినప్పుడు ఏంటంటే మనం స్క్రూ డ్రైవర్లో ఓపెన్ అవ్వదు, మనం స్క్రూ అయితే ఓపెన్ అవ్వదు. స్క్రూ ఓపెన్ అప్పుడు ఏం చేస్తామంటే మనం ఇందులో చూసారా ఈ స్క్రూని ఇలా కట్ చేసుకోవచ్చు. కట్ చేసుకొని ఈ విధంగా ఇలా ఓపెన్ చేసుకోవచ్చు మ్యాక్సిమం చాలా వరకు సెంటర్ కేస్. అలాగే ఇది సెంటర్ కేసులో మన పాయింట్లు ఉంటాయి కదా, ఒక స్క్రూ అంటే పట్టేసింది అనుకోండి, మనం స్క్రూ పట్టేసినప్పుడు కూడా కొన్ని సందర్భాల్లో ఓపెన్ అవ్వదు, స్క్రూ ఓపెన్ అవ్వకపోతే మనం స్క్రూ కూడా డ్రిల్లింగ్తో ఇలాగే ఈ విధంగా చేసుకోవచ్చు. డ్రిల్లింగ్ ఇలా ఈ విధంగా చేసుకోవడం వల్ల ఏంటంటే మనం డిస్ప్లే డ్యామేజ్ అవ్వడం, ఇన్కేస్ సర్క్యూట్ బోర్డులో ఏమైనా డ్యామేజ్ అవ్వకుండా ఉంటుంది. ఇది ఈఎంఐసిని ఎంత జాగ్రత్తగా చేయాలంటే ఎగ్జాంపుల్గా చూడండి, వితిన్ 10 సెకండ్స్లో హోల్ పెట్టేస్తుంది. ఇది అంత ఫోర్స్గా ఉంటుంది. మనం వర్క్ చేసేటప్పుడు చాలా జాగ్రత్తగా వర్క్ చేయాలి. ఎగ్జాంపుల్ చూడండి ఒకసారి, ఎంత హోల్ ఇలా పెట్టేసిందో, చాలా కేర్గా యూజ్ చేయాలి, లేకపోతే మొబైల్ డ్యామేజ్ అయ్యే అవకాశం ఉంటుంది. ఫ్రెండ్స్, మీకు అర్థమైంది అనుకుంటాను. ఇందులో ఏంటంటే మీరు ఇప్పుడు వీడియో చూపించాను చూశారు కదా, మనం బోర్డులో ఏంటంటే ఇందులోని చాలా రేర్ ఐటమ్ ఇది బాగా. అంటే ఇందులో అది మిషన్ కూడా మైక్రోది, చాలా చిన్నది. మన ఏంటంటే ఇందులో స్కోప్లోనే చూసుకోవాలి తప్ప డైరెక్ట్గా మనకి ఇందులో కాంపోనెంట్స్ కానీ ఐసీఎం నెంబర్లు కానీ మనకి ఏం తెలియదు. మన స్కోప్లోనే చూసుకోవాలి, అంత చిన్నగా ఉంటాయి అందులోని. ఇదేంటంటే ఈ విధంగా యూజ్ చేసుకోవచ్చు. ఇందులో ఆల్రెడీ మనం ఓన్లీ ఒక శాంపుల్గా మన వీడియోలో ఎంత ఉంటుందో అన్ని విధాలుగా పెట్టలేదు, కానీ ఆ డ్రిల్లింగ్ మిషన్ ఏంటంటే చాలా విధాలుగా మనం యూజ్ చేసుకోవచ్చు. ఇందులోని చాలా విధాలుగా, ఒక్క మొబైల్ దీనికే కాదు, వేరే వాటిలో కూడా మనం యూజ్ చేసుకోవచ్చు. రేర్ ఐటెంలో ఏమైనా మనం డ్రిల్లింగ్ చేయాలన్నా ఏదైనా చాలా ఇట్లు కూడా యూజ్ చేసుకోవచ్చు. అలాగే మీ సరౌండర్లో ఉన్న షాపుల్లో అయితే ఇది అవైలబుల్గా ఉంటుంది గ్యారెంటీగా. ఒకవేళ ఇన్కేస్ మీకు ఏమైనా అవైలబుల్గా ఏమైనా దొరకకపోతే మాత్రం కింద నా డిస్క్రిప్షన్లోని నా వాట్సాప్ నెంబర్ ఇచ్చాను, వాట్సాప్ చేయండి. అలాగే మీకు సపోజ్ మీ సరౌండ్లో దొరకకపోతే మీకు ఏమైనా కావాలనుకుంటే ఇందులో నేను ఫోన్పే నెంబర్ కూడా నేను ఇచ్చాను. నాకు ఫోన్పే చేసిన తర్వాత మీరు స్క్రీన్ షాట్ తీసి వాట్సాప్కి మీ అడ్రస్ ప్లస్ మీ ఫోన్పే చేసిన గూగుల్ పే చేసిన ఇదే సేమ్ నెంబరు మీరు ఏమైనా నాకు సెండ్ చేశారనుకోండి, నేను మీకు డెలివరీ చేస్తాను. ఓకే, మీకు నచ్చింది అనుకుంటాను. ఓకే, ఒకవేళ ఏమైనా మీకు డౌట్స్ ఏమంటే కింద కామెంట్లో మాత్రం మీరు ఎంటర్ చేయండి. నేను వీళ్ళు రిప్లై ఇవ్వడానికి మాత్రం ట్రై చేస్తాను. ఓకే, థ్యాంక్ యూ వాచ్ ఫ్రెండ్స్.